ఇది మార్పుకి తగిన సమయం, మంచి అవకాశం. మంచి పని చేయుటకు భయం వద్దు, మంచిదొక అవకాశం. అందరి సరదాలకి పిప్పుకి ఓట్లు వేసి ధైర్యంగా పోరాడుదాం. కొత్త నాయకునికి సమయం ఇది, మార్పు కావాలి. మన అవసరాలకి పోరాడుదాం. ఓట్ ఫర్ పిప్. మన తనని ఓడించే సమయం వచ్చింది. మనం అందరం ఒకటే ఓట్లు వేస్తే మన తను అనేది నేను నమ్మను, నేను మాత్రమే హాయిగుండాలి. పిప్పికి అర్హత లేదు ఏమంటున్నావు? వజ్రం చాలా గొప్పది, ప్రకృతి మనకిచ్చింది. కాబట్టి మీ ఓట్లు నాకి తనకు కాదు. ఒక్కొక్క పోనీకి ఓ రహస్యం ఉంది, నీకు అది తెలుసు కదా? మీ ఓట్లే ఆ రహస్యాలను రక్షించును. అది మీ మహాశక్తి లాంటిది. నీ పేరు ఏ విషయాన్ని నేనసలు చెప్పను, నీ పెద్ద పళ్ళ గురించి నేను చెప్పను. ఓ పోనీలారా, తను చెప్పేదేది వినకండి. ఓట్లు వెయ్యాలి మీరు, కొత్త నాయకునికి ఇదే సమయం. ఆలోచించవద్దు, తనను ఓడించాలి. ఈ సమయంలో మనము మంచిని నమ్ముదాం. ఓట్ ఫర్ పిప్, ఓట్ ఫర్ పిప్. మన గెలుపు కంటికి తెలుస్తోంది. ఆపండి, నాకు ఓటైన పోనీస్ అందరూ బాగా వినండి. పిప్కి సాధ్యము కాదు, కానీ నాకు సాధ్యమే. పోనీస్ అందరూ జాగ్రత్తగా వినండి. నీ వల్ల కాదు, నా వల్లవను అన్నిట్లో గెలుస్తాను నేను ఎప్పుడును. ఇదిగో చాక్లెట్ తీసుకో, ఎండకి గొడుగు పట్టుకో. నా గురించి తప్పుగా ఎవరన్నారు? సమస్యలు ఇక్కడ చాలా ఉన్నాయి, అవి తీరడానికి వెయ్యండి ఓటు. ఓ ఆలోచన చెబుతాను, దాన్ని తెలుసుకోవాలి. ఈ ఎన్నికలో నువ్వు గెలవచ్చు, గెలుపు కోసం ప్రయత్నించు. నిన్నేం మాట్లాడమలేదు, నోర్మై. అదే నీ బెస్ట్ ఫ్రెండ్ అయితే ఇలాగే చేస్తావా? నేను పెప్ స్క్విక్ కే ఓటు వేస్తాను. ధైర్యముగా ఉండు, భయము వద్దు. గతం మర్చిపోద్దాం పోనీలా. మనం తప్పక గెలవాలి, మంచి మార్పు రావాలి. కొత్త నాయకుని సమయం ఇది. మంచి కోసమే మనము పోరాడుతాం, నమ్మకం కోసమే పోరాడుతాం. తనను ఓడించడానికి ఇదే చివరి తరుణం. మనమందరం ఒకటై ఓట్లు వేస్తే జయము నిశ్చయమే.